హాయ్ ఫ్రెండ్స్, ఈరోజైతే చెరుకు తోటకి ఎరువైతే వేస్తున్నాం ఫ్రెండ్స్. ఇప్పుడైతే మొత్తం కలుపుకున్నాం. ఇప్పుడు సంచిలోకి వేసుకొని ఇప్పుడు వేయాలి. వీడియో వచ్చేసి పూర్తిగా ఉంటుంది, పూర్తిగా చూసి అలాగే లైక్ చేసుకొని సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. మీరు లైక్ చేయడం వల్ల మీలాంటి వాళ్ళకి వీడియో రీచ్ అవుతుంది. చెరుకు పంట బాగా పెరిగి మంచి దిగుబడి రావాలంటే సరైన సమయంలో ఎరువు వేయడం చాలా ముఖ్యం. ప్రస్తుతం చెరుకు పంటతో ఇలా ఉంది. ఇలా మనము చెరుకు పంటకి తగినట్టు మనం ఎరువు వేసుకోవాలి. మన దగ్గర వేయడం వల్ల చెట్లకైతే బాగా ఉపయోగపడుతుంది. మనం ఎక్కువ వేయకుండా సరిపోయేలాగా వేయాలి. ఎక్కువ వేయడం వల్ల చెట్లకైతే చనిపోయే అవకాశం అయితే ఉంటుంది. మనం చూసి వేసుకోవాలి ఫ్రెండ్స్. ఇలా వీడియోకి లైక్ చేసుకోండి. ఈ ఎరువు వచ్చేసి నేను ఇలా సించలకు అయితే వేసుకున్నాను. ఇలా వేసుకొని సింపుల్గా అయితే వేసుకొని పోవచ్చు. ఈ వీడియోకి లైక్ చేసుకోండి. మీరు ఏ పంట వేసినారో కామెంట్ చేయండి ఫ్రెండ్స్. ఈ ఎరువు వేయడానికి మేము 4 వచ్చాం పనికి. మిగతా వాళ్ళని వచ్చేసి ఇంక వేరే పనికి అయితే వెళ్ళినారు. ఈ ఎరువుల్లో మొక్కలకు అవసరమైన ముఖ్యమైన పోషకాలు ఉంటాయి. ముఖ్యంగా నత్రజని, భాస్వరం, పొటాషియం వంటి మూలకాలు చెరుకు పెరుగుదలకు చాలా అవసరమవుతాయి. చాలామంది రైతులు ఎరువు వేసిన తర్వాత నీరు పెడతారు. ఎందుకంటే ఎరువు మట్టిలో కరిగి వేర్ల వరకు చేరాలి. అప్పుడు మొక్కలు ఆ పోషకాలను సులభంగా అందుకుంటాయి. ఎరువు సరైన సమయంలో వేయకపోతే మొక్కలు ఎదుగుదల మందగిస్తుంది. అందుకే వ్యవసాయంలో సమయపాలన చాలా ముఖ్యం. మేమంతా కలిసి ఎరువు వేస్తున్నాం. పొలం మొత్తం పూర్తవడానికి కొంత సమయం పడుతుంది. వ్యవసాయం అంటే బయట నుంచి చూసే వాళ్ళకి సులభంగా అనిపించినా ఇందులో చాలా కష్టం ఉంటుంది. రైతులు ఎండలో పని చేస్తూ పంటను చూసుకోవడం, సరైన సమయంలో ఎరువు వేయడం, నీళ్లు పెట్టడం, ఇలా ఎన్నో పనులు ఉంటాయి. ఎండనక వాననక అలాగా పని చేస్తూ ఉంటారు రైతులు. కానీ ఆ పంట బాగా వచ్చినప్పుడు ఆ కష్టానికి ఫలితం ఉంటుంది. ఫ్రెండ్స్, ఈరోజు ఎరువు వేసిన పనిని మీకు చూపించాను. ఈ వీడియో మీకు ఉపయోగపడిందని ఆశిస్తున్నాను. ఇలాంటి వ్యవసాయ వీడియోలు, దేవాలయాల వీడియోలు, పండుగ వీడియోలు మన ఎంఎన్ మేఘనాథ్ ఛానల్లో వస్తూ ఉంటాయి. నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. వీడియో నచ్చితే లైక్ చేయండి. మీ అభిప్రాయాన్ని కామెంట్లో తెలియజేయండి ఫ్రెండ్స్. ఇక నెక్స్ట్ వీడియోలో కలుద్దాం. బాయ్ ఫ్రెండ్స్, బాయ్ అందరికీ.